ప్రియమైన సాధక ప్రియులందరికీ నా యొక్క నమస్కారాలు. ఇవాళ మీకు చేతబడి పిశాచాలను తొలగించే మంత్రాన్ని తెలియజేస్తున్నాను. ఈ మంత్రాన్ని 108 సార్లు చేసుకుంటే సిద్ధి అవుతుంది. ఇది నరసింహస్వామి క్షేత్రంలో ఎక్కడైనా కూర్చొని 108 సార్లు జపం చేస్తే ఈ మంత్రసిద్ధి అనేది వస్తుంది. ఇది అత్యంత ప్రాచీనమైన శాబరీ మంత్రం, తెలుగు శాబరీ మంత్రం తెలియజేస్తున్నాను. ఈ మంత్రం వచ్చేసి ఓం నరసింహ జల జల నారసింహ పంచముఖ నారసింహ పట్టాభి నారసింహ గాజువాల నారసింహ గట్టు నారసింహ ఓం విష్ణుదేవత కాలభైరవ నా మంత్రం కోటి దేవతల రూపానవై 2 కాళ్ళ పిశాచి మహేశ్వరి భద్రకాళి నీ చేతి చక్రం ప్రయోగిస్తే భూమి గడగడ బొనుకును భూలోకదేవి తల్లడిల్లును కట్టుభూతాల గుండెల్ కనికట్టు మంత్రగాళ్ళ గుండెల్ కనకట్టు తంత్రగాళ్ళ గుండెల్ గడగడ బనుకున్ బాలవిష్ణు భూత విష్ణు బ్రహ్మ విష్ణన్న బ్రహ్మలోకం భగ్గు భగ్గున మంటల్ మండెను కులగిరి పర్వతాలు కూలి నేలమట్టమగును జీవనదులు దిగులుతో కదులును ఆంధ్రాది రాక్షసులు ఆగమైపోయిరి బాలనాగేంద్రుడు పారిపోయేను తొక్కితే కైలాసం కాలిపోయాను హరహరణ మంత్రం తప్పితే పడకప్పు భూతాలు మారినట్లే నరసింహ చుక్కలు జల్లు జల్లు నరాలును సూర్యుడు రైకప్పును మినుగుడ్లు తీసిన రాజాది రాజులు పట్టి ఈ భూతరాక్షసులను బట్టి తలకిందులుగా కూర్చోబెట్టి పీకలు కోసి ప్రాణాలు కూలవేసిన ఉగ్రనారసింహ ఇతనికి రక్షగా ఉండు స్వామి. నువ్వు పట్టేది 12 పుట్ల గంటగొడ్డలి, అందున పట్టేది 26 పుట్లు, నువ్వు పట్టేది పగిడే చెంబు గడగడమనుకును, నువ్వు వేసే బంగారు పాకోళ్ళు భగ్బన్ మంటలు నువ్వు వేసే పెడజంజాలు పట్ తన్ని భూమిన పడును దేవమ్మ దేవి నీ గంట గనగనం రోగును. ఓం నమో భగవతి అఘోర నరసింహ బాలస్వామి పూజస్వామి ఆనంద చక్రం అంకాల చక్రం వీరమహంకార చక్రం పైరే కాళికాదేవి చక్రంతో హిరణ్యకశపుని బట్టి పేగులు తీసి 3 దోషుల రక్తాన్ని పాదాల కింద పోసుకొని ప్రాణంబు కూలవేసిన ఉగ్ర నరసింహ పంచముఖ నరసింహ జల్దీ బంద్ ఓం లం ఫట్. ఈ విధంగా మంత్రం అనేది ఉన్నది. ఈ శాబరి మంత్రాలు ఒక్కొక్కసారి కొన్ని పదాలు కొన్ని మాటలు కలిసి కలగనట్టు కూడా ఉంటాయి, కానీ అద్భుతమైన మంత్రం ఇది, చాలా ప్రాచీనమైనది కనుక మీకు చాలా రోజుల తర్వాత ఈ మంత్రాలు అనేది మళ్ళీ పరిచయం చేయడం జరుగుతుంది. నేను తీవ్రంగా కొన్ని సాధనలు చేసిన తర్వాత మళ్ళీ ముందుకు వచ్చాను. సాధక ప్రియులందరికీ ఇది నేను తెలియజేస్తున్నాను కనుక ఈ మంత్రాన్ని మీరందరూ ఉపయోగించుకుంటారని మనవి. అలాగనే నా ఛానల్ని సబ్స్క్రైబ్ చేయవలసిందిగా మనవి.